原第一大将，南军师大天女炸五哥护国庆成基安弥天大笑。啊！一日不管在场祝贺，由咱协会首叶廷辉、郑淑燕、田书秀、林恒、梁谭氏、指挥手统领蔡国王徐英顺、田丰手玉成玉牧场陈壮平、招财手和田企业股份有限公司陈条、志同诚心地义扣谢新林。以及咱韩国人大天女炸五哥和国庆成基安罗天大寿圆满成功，保护国家国泰民安，风调雨顺。啊，咱的办签到遮圆满，啊，咱准备进行传统戏曲演唱。多谢，多谢。啊，咱顺便遮共咱对先生大家来做报告吼。啊，方才咱是来办了代志发生，啊，咱這擺等一个反抗吼，咱隨欲來演唱一段咱北管傳統國語曲，這個曲名叫做《雷神洞》，雷神洞啊，這個名是宋太祖趙匡胤，啊，佇天水做第二王江湖，啊，來有一日來到雷神洞，發現著趙驚娘。啊，這段故事真好聽，啊，這段曲調嘛真好聽，啊，這我來翻唱一下吼，啊，馬上隨來演唱著咱，咱這個傳統好語的雷神洞，咱台前了有節目表吼，台前有節目表，啊，歡迎咱各位先生大家，啊，歡迎主持哦，啊，每一日所排定的節目吼，攏無仝款吼，攏無仝款。啊，咱頭前面要有節目表吼，節目時間表，固定時間時間來接應吼。啊，感感謝大家吼，啊，是來參加咱這個這次的彌天大祭吼。其實這是一個真大的盛會吼，啊，嘛是可能咱這地人才講會著爾吼，咱這地人才講會著，一個彌天大祭吼，啊，祝大家吼身心愉快吼，啊來歡喜來參加咱這個彌天大祭，啊，保佑咱闔家滿門平安順遂，謝謝，謝謝。